옛날 한 젊은 제자가 있었습니다. 그는 수행을 시작했지만 여전히 세속의 분주한 세상 속에서 살아야 했습니다. 시장에 나가면 화려한 옷차림과 풍족한 음식이 눈에 들어왔고 사람들 사이에 칭찬과 명예가 마음을 흔들었습니다. 세상은 다투고 미워하며 원한을 품은 이들로 가득했지만 그는 그 속에서 마음의 평화를 지키기 어려웠습니다. 어느 날 그는 혼잣말처럼 중얼거렸습니다. 왜 사람들은 이렇게 서로 미워하며 사는 걸까? 나 역시 남들이 나를 헐뜯으면 속이 상하고 마음속에 원한이 생긴다. 이 미움과 다툼 속에서 과연 즐거움이 있을까? 그날 밤 그는 부처님을 찾아가 공손히 합장하고 여쭈었습니다. 세존이시여, 저는 늘 궁금합니다. 세상이 이렇게 원한으로 가득한데도 마음의 즐거움을 얻을 수 있겠습니까? 미워하는 사람들 사이에서 저는 자꾸만 상처를 받고 마음이 흔들립니다. 부처님께서는 그 젊은 제자를 바라보시며 부드럽게 미소 지으셨습니다. 그리고 조용히 말씀하셨습니다. 제자여, 세상은 오래전부터 다툼과 원한이 가득했느니라. 그러나 세상에 미움이 가득하다 하여 우리 마음까지 그 미움으로 물들 필요는 없다. 잘 들어라. 우리는 참으로 즐겁게 살아가리라. 원한 품은 사람들 속에서도 우리는 원한을 품지 않고 살아가리라. 이것이 즐거움의 길이다. 제자는 그 말씀을 듣고 한동안 고개를 숙인 채 깊이 생각했습니다. 부처님께서 다시 말씀하셨습니다. 원한과 미움은 스스로를 태우는 불길과 같아 그 불길에 마음을 맡기면 그 누구도 행복할 수 없다. 그러나 그 불길을 마음에 들이지 않는 이는 비록 세상 한가운데 있어도 고요한 즐거움을 누린다. 그 즐거움은 세속의 쾌락이 아닌 분노와 증오에 물들지 않는 마음의 평화에서 온다. 젊은 제자의 눈빛이 점차 부드러워졌습니다. 그는 감동하여 말했습니다. 세존이시여, 이제 알겠습니다. 즐거움은 바깥의 조건에서 오는 것이 아니라 제 마음에서 비롯됨을요. 앞으로는 원한을 품지 않고 남이 저를 미워한다 하여도 그 미움으로 제 마음을 더럽히지 않겠습니다. 부처님께서 고개를 끄덕이며 말씀하셨습니다. 그리하라, 제자여. 원한을 품지 않는 이는 세상 어디에 있든 고요한 즐거움을 얻는다. 그 마음은 바람에 흔들리지 않는 등불과 같아 누구도 그 빛을 꺼뜨릴 수 없느니라. 그날 이후 제자는 부처님의 말씀을 마음 깊이 새기고 다툼과 시비가 일어나는 곳에서도 평화롭고 자비로운 마음을 잃지 않으려 애썼습니다. 세상은 여전히 소란스럽고 다툼이 많았지만 그의 마음은 흔들리지 않았고 오히려 그를 바라보는 이들도 조금씩 미움을 내려놓게 되었습니다. 옛날 어느 숲속에 한 젊은 수행자가 있었습니다. 그는 부처님의 제자였지만 병약한 몸과 가난한 생활 때문에 늘 근심이 많았습니다. 때때로 친구들이 맛있는 음식을 먹거나 화려한 옷을 입는 모습을 보면 마음이 흔들렸고 자신이 선택한 청빈한 삶이 정말 행복한 것인지 의문이 들기도 했습니다. 어느 날 그는 혼자 숲속 길을 걷다가 스스로 중얼거렸습니다. 나는 왜 이렇게 고단하고 궁핍한 걸까? 병든 몸을 이끌고 가난하게 살면서도 과연 기쁨을 찾을 수 있을까? 그때 멀리서 부처님께서 그에게 다가오셨습니다. 수행자는 부끄러운 마음으로 합장하며 부처님 앞에 서서 조용히 털어놓았습니다. 세존이시여, 저는 요즘 스스로가 불행하다고 느낍니다.
몸은 자주 병들고 가진 것도 없으며 때로는 남들이 부러울 때도 많습니다. 이런 삶에서 진정한 즐거움이 가능할까요? 부처님께서는 그의 마음을 헤아리듯 잠시 눈을 감으셨다가 부드러운 음성으로 말씀하셨습니다. 제자여, 잘 들어라. 병 없음을 즐거움이라 하고 근심 없음이 즐거움이며 즐거운 가운데 살아감이 행복이라. 이것이 수행자의 길이다. 몸은 때때로 병들 수 있고 삶은 언제나 부족함이 있을지라도 마음이 병들지 않으면 진정한 즐거움을 얻을 수 있다. 근심과 불안이 사라지고 청정한 마음으로 사는 자에게 그 어떤 보석보다 큰 행복이 깃드느니라. 젊은 수행자는 그 말씀을 듣고 눈시울이 뜨거워졌습니다. 세존이시여, 저는 그동안 몸의 병과 가난을 탓하며 마음까지 병들게 했습니다. 이제 알겠습니다. 진정한 즐거움은 물질이나 환경이 아니라 근심과 번뇌 없는 마음 속에서 비롯되는 것임을요. 부처님께서 고개를 끄덕이며 말씀하셨습니다. 그리하라, 제자여. 탐욕은 끝없는 결핍을 낳고 집착은 근심을 부른다. 그러나 자족하며 번뇌를 놓아버린 이는 비록 몸이 약하고 소유가 적더라도 마음의 평화를 얻는다. 그 평화로운 마음이 곧 진정한 즐거움이다. 그날 이후 젊은 수행자는 가난한 음식을 먹으면서도 감사했고 병든 몸을 돌보면서도 불평하지 않았습니다. 마음은 점차 근심에서 벗어나 맑아졌고 그의 눈빛에는 오히려 고요한 기쁨이 머물렀습니다. 옛날 한 노승이 있었습니다. 그는 젊은 시절에는 세상에서 인정받고 싶어 늘 사람들 곁에 머물렀지만 수행을 깊이 할수록 번잡한 세상이 점점 마음을 괴롭히는 것을 느꼈습니다. 시장의 소음, 다툼과 험담, 끝없는 욕망의 말들이 마음을 흐리게 했기 때문입니다. 어느 날 그는 부처님께 나아가 조용히 물었습니다. 세존이시여, 저는 마음의 평화를 얻고 싶습니다. 그러나 마을에 머무를 때마다 사람들의 시비와 욕설, 다툼에 휘말리게 됩니다. 어디서 진정한 즐거움을 찾을 수 있겠습니까? 부처님께서 자비로운 미소를 지으시며 말씀하셨습니다. 제자여, 세상은 본래 시끄럽고 다툼이 많다. 그러나 고요한 숲과 산 속에는 탐욕을 부추기는 소리도 다툼도 없다. 숲속에 살며 즐거워하리니 새 속에 번뇌가 없고 탐욕이 없는 그곳이 진정한 행복이니라. 이것이 수행자가 찾는 길이다. 노승은 부처님의 말씀을 들으며 마음이 맑아졌습니다. 세존이시여, 이제 알겠습니다. 사람들 사이에서 인정받고자 애쓰며 시비와 번뇌 속에 사는 것보다 고요한 숲에서 마음을 다스리는 것이 참된 즐거움이군요. 부처님께서 고개를 끄덕이며 덧붙이셨습니다. 그리하라, 제자여. 탐욕과 미움이 번쩍이는 도시의 불빛보다 고요한 숲속의 새소리와 바람결이 그대의 마음을 더욱 맑게 할 것이다. 탐욕이 없는 자는 어디에 있든 즐겁지만 숲속의 고요함은 수행자의 마음을 더욱 단단히 지켜준다. 그날 이후 노승은 마을을 떠나 숲가에 작은 초막을 지었습니다. 아침이면 새들의 노래를 들으며 선정에 들었고 저녁이면 산 너머 붉은 노을을 바라보며 마음을 다스렸습니다. 더 이상 세상의 소란스러운 말들이 그의 마음을 흔들지 못했습니다. 옛날 한 젊은 비구가 있었습니다. 그는 산사의 조용한 방에서 경전을 외우고 명상하며 살았지만 마음 한켠에는 여전히 세속의 즐거움에 대한 미련이 남아 있었습니다. 가끔 마을에 내려가면
축제를 즐기는 사람들의 웃음소리와 음악이 들려왔고 그 밝은 불빛을 보며 혼자 생각했습니다. 저 웃음과 환희가 참 행복 같구나. 나는 이렇게 고요한 방에 앉아 경전만 읽고 있으니 세상 즐거움과는 멀어졌구나. 그는 점점 더 흔들리기 시작했습니다. 마음이 흐트러지자 수행의 기쁨도 사라지고 고요했던 방은 점점 답답하게 느껴졌습니다. 그러던 어느 날 부처님께 그 마음을 솔직히 고백했습니다. 세존이시여, 저는 숲속의 고요함보다 세상의 웃음소리가 더 즐거워 보일 때가 있습니다. 이렇게 수행만 하는 것이 진정한 행복인지 혼란스럽습니다. 부처님께서는 그의 마음을 이해한다는 듯 따뜻한 미소를 지으시며 말씀하셨습니다. 제자여, 잘 들어라. 세상의 용락보다 법을 닦는 즐거움이 더욱 크니라. 사람들 속에서 떠들썩한 웃음을 짓는 것보다 고요히 법을 배우고 마음을 지키며 얻는 평화가 더 깊은 기쁨이다. 새 속의 웃음은 바람처럼 스쳐가고 그 뒤에는 허무함과 근심이 따른다. 그러나 진리의 기쁨은 마음을 맑게 하고 오래도록 꺼지지 않는다. 법의 기쁨은 겉으로는 조용해 보여도 그 안에는 깊은 환희가 있어 세상의 그 어떤 향락과도 비교할 수 없느니라. 젊은 비구는 그 말씀을 듣고 얼굴이 붉어졌습니다. 세존이시여, 저는 겉으로 보이는 즐거움에 마음을 빼앗겨 법을 닦는 기쁨을 잊고 있었습니다. 이제는 진정한 기쁨이 무엇인지 알겠습니다. 앞으로는 새 속의 웃음보다 법의 평화를 더 소중히 여기겠습니다. 부처님께서 고개를 끄덕이며 말씀하셨습니다. 그리하라, 제자여. 법을 닦는 이는 잠시의 즐거움이 아니라 끝없는 평화와 해탈의 기쁨을 얻게 되리라. 그날 이후 젊은 비구는 더 이상 새 속의 웃음에 흔들리지 않았습니다. 경전을 공부하며 명상할 때마다 마음속에서 잔잔한 기쁨이 샘솟았고 그 기쁨은 축제의 불빛보다도 훨씬 밝고 따뜻했습니다. 옛날 한 장로 비구가 있었습니다. 그는 젊은 시절부터 수행을 열심히 해왔지만 세상을 살다 보면 피할 수 없는 고통 앞에서 종종 마음이 흔들리곤 했습니다. 어느 해 여름, 나라에 가뭄이 들어 마을마다 물이 부족했고 사람들은 물 한 바가지를 두고도 다투며 서로를 원망했습니다. 장로 비구는 그 모습을 보며 탄식했습니다. 사람들은 왜 이토록 서로 미워하며 살아야 하는가? 먹을 것이 부족하고 병이 돌면 더 심하게 다투고 결국 남는 것은 고통뿐이구나. 과연 이 세상에 진정한 즐거움이 있을까? 그날 밤 그는 부처님을 찾아가 조용히 여쭈었습니다. 세존이시여, 세상은 병과 재난, 다툼과 근심으로 가득 차 있습니다. 이런 세상에서 즐거움이란 과연 존재할 수 있는 것입니까? 부처님께서는 고요히 그를 바라보시며 말씀하셨습니다. 제자여, 세상에 태어난 모든 존재는 병들지 않을 수 없고 다툼을 피해 살기 어렵다. 그러나 잘 들어라. 병든 것보다 더한 고통은 없고 원망하며 사는 것보다 더한 괴로움은 없다. 그러나 진리 안에서 평화를 얻은 이는 가장 큰 즐거움을 누리느니라. 병든 이는 몸이 괴로워 평화를 잃고 원망을 품은 이는 스스로 마음을 불태우니 그 누구도 행복할 수 없다. 그러나 진리의 가르침 속에 마음을 두고 바른 길을 걷는 이는 병과 다툼 속에서도 평화와 기쁨을 얻는다. 장로 비구는 그 말씀을 듣고 마음속 깊은 곳에서 무언가 환히 밝혀지는 듯 했습니다. 세존이시여,
저는 사람들의 원망과 병든 세상을 보며 세상에 즐거움이 없다고 생각했습니다. 그러나 이제 알겠습니다. 병과 원망이 없는 것이 큰 즐거움이며 법 안에서 평화를 얻는 것이야말로 가장 큰 행복임을요. 부처님께서 미소 지으며 고개를 끄덕이셨습니다. 그렇다 제자여. 몸은 병들더라도 마음이 진리 안에 머문다면 흔들리지 않는 평화를 얻게 된다. 그 평화가 곧 가장 큰 즐거움이다. 그날 이후 장로 비구는 세상의 혼란과 다툼 속에서도 늘 마음을 법에 두었습니다. 병든 이웃을 도우며 원망하지 않았고, 물이 부족한 마을에서도 서로에게 자비를 베풀어 사람들의 마음을 평화롭게 만들었습니다. 옛날 한 부유한 상인이 있었습니다. 그는 많은 재산과 큰 집을 가지고 있었지만 마음은 늘 불안했습니다. 더 많은 이익을 얻기 위해 밤낮으로 계산을 멈추지 않았고 경쟁자들을 시기하며 잠 못 이루는 날도 많았습니다. 세상 사람들이 부러워할 만큼 부자가 되었지만 그의 얼굴에는 근심이 떠나지 않았습니다. 어느 날 그는 병으로 몸이 쇠약해져 길을 걷다 부처님을 만났습니다. 상인은 부처님께 엎드려 고개를 숙이며 고백했습니다. 세존이시여, 저는 많은 재산을 모았지만 늘 불안하고 만족할 줄을 모릅니다. 부유해도 마음이 편안하지 않으니 이게 과연 행복인지 모르겠습니다. 무엇이 진정한 즐거움입니까? 부처님께서는 부드러운 미소를 지으시며 말씀하셨습니다. 상인아, 잘 들어라. 탐욕보다 더한 불은 없고 만족보다 더 큰 즐거움은 없다. 탐욕이 불처럼 타오르는 사람은 아무리 많은 것을 가져도 편안하지 않다. 그러나 만족할 줄 아는 이는 가난해도 행복하다. 세상의 부귀는 끝이 없고 욕망은 만족을 모른다. 만족하지 못하는 자는 늘 결핍을 느끼고 스스로 마음을 태우니 고통이 따른다. 그러나 만족할 줄 아는 이는 비록 가진 것이 적어도 마음이 평화롭고 즐겁다. 상인은 그 말씀을 듣고 한동안 고개를 숙여 깊이 생각했습니다. 세존이시여, 저는 더 많이 가지려 애쓰며 불안과 근심 속에 살았습니다. 만족을 모른 채 탐욕의 불길에 스스로를 태운 것이었음을 이제야 깨달았습니다. 오늘부터는 욕심을 줄이고 만족을 배우겠습니다. 부처님께서 고개를 끄덕이며 말씀하셨습니다. 그리하라 상인아. 만족은 마음을 쉬게 하고 평화를 가져온다. 만족을 아는 이는 더 이상 바람에 흔들리지 않는 등불과 같아 세상의 풍파에도 꺼지지 않는 행복을 지니게 된다. 그날 이후 상인은 더 이상 불을 쌓는데 집착하지 않았습니다. 이웃과 나누고 감사하는 마음으로 살았으며 그의 얼굴에는 오랜만에 고요한 미소가 피어올랐습니다. 옛날 한 젊은 왕자가 있었습니다. 그는 나라의 부와 권세를 모두 가졌지만 마음속 깊은 곳은 늘 허전했습니다. 병든 백성을 보면 안타까웠지만 금세 잊고 잔치를 열었고 재난이 닥치면 두려움에 잠을 이루지 못했습니다. 그는 자신이 행복하다고 믿으려 했지만 불안과 두려움이 늘 그림자처럼 따라다녔습니다. 어느 날 왕자는 병으로 고통받는 백성들과 전쟁으로 울부짖는 이웃나라의 소식을 듣고 밤새 뒤척였습니다. 나는 부귀와 권세를 가졌지만 마음은 평화롭지 않다. 병든 몸, 재난과 다툼이 사람들을 괴롭히니 세상에 진정한 행복이란 없는 것일까? 다음 날 왕자는 부처님을 찾아가 공손히 합장하며 물었습니다. 세존이시여, 저는 부귀와 권세를 누리고 있지만
마음이 늘 불안합니다. 백성들은 병과 재난에 고통받고 전쟁과 원망이 그치지 않습니다. 무엇이 세상에서 가장 큰 괴로움이고 무엇이 가장 큰 즐거움입니까? 부처님께서는 조용히 왕자를 바라보며 말씀하셨습니다. 왕자여, 잘 들어라. 병보다 더한 괴로움은 없고 탐욕보다 더한 불은 없으며 괴로운 삶보다 더 큰 고통은 없고 평화보다 더 큰 즐거움은 없다. 몸이 병들면 재물이 많아도 소용없고 탐욕은 끝없는 결핍으로 마음을 불태운다. 다툼과 미움이 가득한 삶은 누구도 편안할 수 없다. 그러나 마음이 평화롭고 자족하면 그곳이 어디든 즐겁고 행복하다. 왕자는 그 말씀을 듣고 마음이 울림을 느꼈습니다. 세존이시여, 저는 부귀와 권세가 행복을 보장한다고 믿었습니다. 그러나 병과 탐욕과 괴로운 삶이 가장 큰 고통이며 마음의 평화가야말로 가장 큰 즐거움임을 이제 알겠습니다. 저는 앞으로 평화를 지키고 백성들과 나누며 살겠습니다. 부처님께서 미소 지으며 덧붙이셨습니다. 그리하라, 왕자여. 평화를 지닌 마음은 외부의 권세나 부유함보다 훨씬 크고 오래가는 즐거움을 준다. 마음의 평화를 지키는 이는 세상의 어떤 변화에도 흔들리지 않는다. 그날 이후 왕자는 탐욕을 줄이고 백성을 돌보는 자비로운 통치자가 되었습니다. 전보다 훨씬 더 편안히 잠들 수 있었고 그 마음은 권세로 얻지 못했던 진정한 평화를 누리게 되었습니다. 옛날 마가다국에 한 노부부가 있었습니다. 남편은 젊은 시절부터 장사를 하며 부를 모았지만 늘 불안했고 아내는 가정을 지켰으나 병약하여 자주 고통을 겪었습니다. 부부는 부유했지만 서로 다투는 날이 많았고 세상의 진정한 행복이 무엇인지 알지 못한 채 늙어갔습니다. 어느 날 부인의 병이 깊어져 밤마다 고통에 시달리게 되자 남편은 잠 못 이루고 중얼거렸습니다. 우리는 많은 재물을 모았지만 병과 근심을 이기지 못하는구나. 세상에서 진정한 즐거움은 무엇일까? 그는 부인을 위해 약초를 구하러 나갔다가 우연히 부처님을 뵙게 되었습니다. 부처님께 절을 올리며 간절히 물었습니다. 세존이시여, 저는 많은 부를 얻었지만 병과 근심, 다툼이 떠나지 않습니다. 세상에서 가장 귀한 복과 즐거움은 무엇입니까? 부처님께서는 자비로운 눈빛으로 그를 바라보시며 말씀하셨습니다. 장자여, 잘 들으라. 건강보다 더 큰 이익은 없고 만족보다 더 큰 즐거움은 없으며 신뢰보다 더 나은 벗은 없고 열반보다 더 큰 행복은 없다. 몸이 건강하면 어떤 보물보다 귀하고 만족할 줄 알면 끝없는 부보다 더 큰 기쁨을 누린다. 믿을 수 있는 벗은 세상의 재산보다 귀하며 모든 집착과 번뇌가 사라진 열반의 평화는 그 무엇과도 비교할 수 없는 최고의 행복이다. 장자는 부처님의 말씀을 듣고 눈시울이 뜨거워졌습니다. 세존이시여, 저는 부와 권세를 행복으로 여겨왔지만 그로 인해 오히려 병과 근심이 늘어났습니다. 이제야 참된 복이 무엇인지 알겠습니다. 앞으로는 욕심을 줄이고 아내의 건강을 보살피며 선한 벗을 소중히 여기고 마음을 닦아 열반의 길을 향해 나아가겠습니다. 부처님께서 고개를 끄덕이며 부드럽게 덧붙이셨습니다. 그리하라, 장자여. 건강과 만족, 믿음직한 벗을 얻은 이는 이미 큰 행복을 지니고 있으며 탐욕과 번뇌를 버린 열반의 평화는
그 어떤 세속의 즐거움보다 높고 깊다. 그날 이후 장자는 탐욕을 버리고 소박한 삶을 살며 병든 아내를 정성껏 간호했습니다. 부부는 예전보다 훨씬 자주 웃게 되었고 집안에는 다툼 대신 평화가 깃들었습니다. 옛날 어느 산골 마을에 젊은 수행자가 있었습니다. 그는 본래 도시에서 태어나 시끌벅적한 사람들과 어울리길 좋아했지만 세상사에 실망하고 진리를 구하고자 숲속으로 들어와 수행을 시작했습니다. 그러나 밤이 되면 여전히 도시의 불빛과 웃음소리가 떠올라 마음이 흔들리곤 했습니다. 어느 날 그는 산길을 내려오다가 마을 사람들이 재물을 두고 다투고 싸우는 모습을 보았습니다. 욕설과 분노가 오가는 그 장면을 보며 그는 마음이 무겁고 답답했습니다. 나는 고요한 삶을 택했지만 세상은 여전히 다툼과 탐욕으로 가득하구나. 내가 잘한 선택인지 모르겠다. 그날 밤 그는 부처님을 찾아가 솔직히 여쭈었습니다. 세존이시여, 저는 숲속에서 수행하며 고요히 살지만 때로는 외로움을 느끼고 세상과 멀어진 것 같아 불안합니다. 과연 숲속의 고요함이 즐거움일 수 있습니까? 부처님께서는 자애로운 미소를 지으며 조용히 말씀하셨습니다. 제자여, 잘 들어라. 외진 숲속에 홀로 사는 고요한 삶은 즐겁다. 번잡한 세상에서 탐욕과 다툼에 시달리지 않고 홀로 고요히 사는 것이야말로 큰 기쁨이다. 세속의 떠들썩한 잔치와 부귀는 오래가지 못하며 탐욕과 다툼이 그 뒤를 따른다. 그러나 숲속의 고요함은 외로움 같아 보여도 마음을 맑히고 평화를 준다. 번뇌가 잦아들고 마음이 고요하면 그곳이 곧 행복의 터전이 된다. 젊은 수행자는 그 말씀을 듣고 눈빛이 한결 밝아졌습니다. 세존이시여, 저는 외로움만 생각했지만 숲속의 고요함이 마음을 지켜주고 번뇌를 멀리하게 한다는 것을 이제 알겠습니다. 앞으로는 이 고요함을 즐거움으로 삼아 더욱 정진하겠습니다. 부처님께서 고개를 끄덕이며 덧붙이셨습니다. 그리하라, 제자여. 숲속의 고요함과 평화로움은 세상의 모든 부귀보다 크고 깊은 기쁨을 안겨준다. 그날 이후 젊은 수행자는 더 이상 외롭다고 느끼지 않았습니다. 숲의 바람결과 새들의 노래가 벗이 되었고 마음은 점차 고요히 맑아져 번뇌가 사라졌습니다. 옛날 기원정사 근처에 한 젊은 비구가 있었습니다. 그는 열심히 수행했지만 때때로 사람들과 어울리고 싶은 마음이 생겨 혼자 지내는 시간이 외롭게 느껴졌습니다. 하루는 부처님께 예경을 드리러 가던 길에 마을 사람들의 환호 속에 한 장군이 전쟁에서 승리하여 개선하는 모습을 보았습니다. 마을은 잔치와 웃음소리로 가득했고 비구는 그 환호를 보며 잠시 부러움을 느꼈습니다. 저 장군은 많은 사람들에게 칭송받고 이렇게 즐겁게 웃는데 나는 왜 숲속에서 홀로 조용히 살아야 하는가? 혹시 나는 행복을 잃은 건 아닐까? 그날 저녁 그는 혼란스러운 마음을 안고 부처님을 찾아가 엎드리며 여쭈었습니다. 세존이시여, 숲속에서 고요히 지내는 것이 때로는 외롭고 사람들과 어울리지 못해 즐거움을 잃은 것처럼 느껴집니다. 진정한 행복은 어디에 있는 것입니까? 부처님께서는 자애로운 눈빛으로 그를 바라보며 부드럽게 말씀하셨습니다. 제자여, 잘 들어라. 성인과 함께 사는 것은 즐겁다. 지혜롭고 자비로운 성인의 곁에 머무는 것은 큰 기쁨이며 어리석은 자들과 함께 사는 것은 괴로움이니라.
사람이 많다고 해서 모두 좋은 것은 아니다. 미혹하고 탐욕과 분노가 가득한 무리와 어울리면 번뇌가 따라오지만 지혜롭고 바른 이들과 함께 있으면 마음이 맑아지고 평화를 얻는다. 홀로 있더라도 성인의 가르침 속에 머무는 이는 외롭지 않다. 젊은 비구는 그 말씀을 듣고 깊이 고개를 숙였습니다. 세존이시여, 저는 사람의 숫자가 많아야 즐겁다고 생각했습니다. 그러나 어리석은 무리와 함께하는 것은 마음을 흐리고 근심을 불러오는 것임을 이제 알겠습니다. 앞으로는 성인의 가르침을 벗삼아 외로움을 두려워하지 않겠습니다. 부처님께서 미소 지으며 덧붙이셨습니다. 그리하라, 제자여. 성인과 함께하는 삶은 세상의 잔치보다 깊은 즐거움을 주고 그 곁에 머무는 자는 고요히 행복을 누리게 된다. 그날 이후 젊은 비구는 숲속에서 지내더라도 더 이상 외롭지 않았습니다. 부처님의 가르침을 곁에 두고 살아가는 것이 가장 큰 기쁨임을 깨달았기 때문입니다. 옛날 사위성 근처에 한 청년이 있었습니다. 그는 세상살이에 지쳐 마음의 평화를 찾아 출가하려 했지만 마지막까지 망설이게 된 것은 오랜 친구들이었습니다. 친구들은 세속의 향락을 즐기며 밤마다 잔치를 벌였고 청년을 찾아와 말했습니다. 우리와 함께 있으면 즐겁게 놀 수 있는데 왜 고요한 숲속으로 가려 하느냐? 세상은 짧으니 즐길 수 있을 때 즐겨야 하지 않겠느냐? 청년은 마음이 흔들리며 고민했습니다. 나는 평화를 원하지만 친구들을 버리고 홀로 살아야 하는 것이 두렵다. 과연 혼자 사는 것이 행복할까? 결국 그는 부처님을 찾아가 고개를 숙이고 여쭈었습니다. 세존이시여, 저는 진리를 따르고 싶지만 친구들과의 즐거운 시간을 포기해야 한다는 생각에 마음이 약해집니다. 홀로 숲속에서 수행하며 사는 것이 과연 기쁨일까요? 부처님께서는 청년의 마음을 헤아리며 조용히 미소 지으셨습니다. 제자여, 잘 들어라. 지혜로운 이와 함께 사는 것이 즐겁고 홀로 고요히 살아도 성인의 가르침 속에 머무는 것은 기쁘다. 그러나 어리석은 자들과 함께 사는 것보다 홀로 사는 편이 오히려 행복하다. 벗이 많다고 해서 모두가 그대에게 평화를 주는 것은 아니다. 어리석은 무리와 함께하면 번뇌가 늘어나고 탐욕과 다툼이 그 뒤를 따른다. 하지만 지혜로운 이와 함께하거나 홀로 살아도 성인의 가르침을 지니면 그 마음은 고요하고 즐겁다. 청년은 그 말씀을 듣고 마음이 밝아졌습니다. 세존이시여, 저는 사람들과 어울리는 것이 행복이라고만 여겼습니다. 그러나 어리석은 무리와 함께하는 것은 진정한 즐거움이 아님을 이제 알겠습니다. 홀로 있더라도 성인의 가르침 속에 살면 평화를 얻을 수 있음을 깨달았습니다. 부처님께서 고개를 끄덕이며 덧붙이셨습니다. 그리하라, 제자여. 어리석은 자들과 어울려 근심을 키우느니 홀로 고요히 살며 성인의 길을 따르는 것이 더 큰 행복이다. 그날 이후 청년은 세속의 잔치를 뒤로하고 숲속에 작은 초막을 지어 살았습니다. 그는 부처님의 가르침을 마음에 새기며 홀로 명상과 공부를 이어갔고 오히려 예전보다 더 깊은 평화와 기쁨을 누리게 되었습니다. 옛날 사위성의 기원정사에는 한 비구가 있었습니다. 그는 출가 전부터 친구가 많고 사람들과 어울리기를 좋아하던 사람이었지만 출가 후에는 숲속의 고요한 생활이 익숙하지 않아 종종 외로움을 느꼈습니다. 어느 날 그는 도시에서 열린 큰 축제를 구경하러 간 다른 젊은 수행자들이 떠들며
웃는 모습을 보고 홀로 정진하는 자신의 삶이 초라하게 느껴졌습니다. 그날 밤 그는 마음이 답답하여 부처님을 찾아가 공손히 합장하고 물었습니다. 세존이시여, 저는 혼자 지내는 것이 때때로 외롭습니다. 도시의 축제와 사람들의 웃음이 즐거워 보입니다. 홀로 숲속에서 사는 것이 정말 행복할 수 있습니까? 부처님께서는 자애로운 미소를 지으시며 조용히 말씀하셨습니다. 제자여, 잘 들어라. 진리의 길을 따르는 성스러운 벗과 함께 사는 것이 즐겁다. 그러나 그런 벗을 얻기 어렵다면 차라리 홀로 고요히 살아도 행복하다. 악한 벗과 어리석은 무리와 어울리는 것은 괴로움의 근원이 된다. 성스러운 벗은 그대의 마음을 맑히고 지혜를 북돋우지만 탐욕과 다툼에 물든 무리는 번뇌를 키우고 평화를 빼앗는다. 그러니 지혜로운 벗이 없을 때는 혼자 고요히 살아도 괜찮다. 그 고요함이 그대를 지켜줄 것이다. 비구는 그 말씀을 듣고 마음이 밝아졌습니다. 세존이시여, 저는 벗이 없으면 외롭다고만 생각했습니다. 그러나 악한 벗과 어울리느니 차라리 홀로 사는 것이 더 평화롭다는 것을 이제 깨달았습니다. 앞으로는 고요히 수행하며 진리의 길을 따르겠습니다. 부처님께서 고개를 끄덕이며 덧붙이셨습니다. 그리하라, 제자여. 고요히 진리의 길을 걷는 이는 외롭지 않다. 그 마음은 새 속의 떠들썩한 웃음보다 더 깊은 즐거움으로 충만하다. 그날 이후 비구는 외로움을 두려워하지 않고 숲속의 고요함을 벗삼아 더욱 정진하였습니다. 새 속의 잔치는 그에게 더 이상 부럽지 않았고 마음에는 평화와 환희가 깃들었습니다.